在墨尔本诸多的交通工具中，最引人注目的，也是最有色彩韵律的，莫过于那些叮当作响、悠然往来的有轨电车了。因此，这座最适合于人类居住的花园城市，还有另外一个美称——电车之都。墨尔本的电车是目前世界上数一数二的保留下来的最完美的电车系统。几十年前，当世界上很多大城市纷纷拆毁有轨电车时，墨尔本却反世界潮流而动，不仅一如既往，而且还不断投资，继续完善它的电车系统。如今，那四通八达、伸向城市每一个角落的铁轨，恰似一种象征，象征着这座国际大都市的发展一直行驶在韵律有致的健康轨道上。有轨电车载客容量大，成本低，无污染，加上不受堵车的影响，运行准时，受到人们再次的推崇。如今，在全球范围内正掀起一股不小的有轨电车复兴热潮。欧洲、美国的很多城市纷纷重建电车系统，甚至中国的上海也有人提出了重建的方案。于是，墨尔本的电车成了墨尔本人没有犯历史性错误而自豪的历史遗产，也构成了墨尔本旅游业的一道壮丽的风景线。墨尔本的电车历史可追溯至1885年11月11日开始经营的马拉克车和缆车系统。当时的缆车及拖车有1200个，建有75公里的双向铁轨，每隔4分钟就有一辆，极其方便。其规模超过了美国芝加哥的系统，为世界第一。缆车系统运行了半个多世纪，在伯克大街上剩下的最后一段缆车铁轨于1940年拆除，至今仍是墨尔本人的遗憾。第一辆电车出现于1888年，第一条电车线是1889年开始通车的，由博士山到党喀斯特，但遭到了沿线居民的反对和破坏。而且经营者对电车的运营毫无知识，几年后就寿终正寝。之后，于1906年，正式的墨尔本的电车线开始建设。起初是在北边的艾森顿和南边的圣科达分别运行，之后逐年扩大加长，遂构成了如今拥有30条线路、500列电车覆盖全城的电车网络。这里是墨尔本的电车博物馆。如同人都有一个名字一样，墨尔本的电车各有一个号码，每一个号码的后面都有一个小小的历史和背景。
墨尔本电车还被划分了级别，这可不是高低贵贱的级别，而是根据年代和类型划分的。这一辆是 V 级214号，建于1906年，是第一批走上街头的电车。这是8号 W 级，建于1916年。几乎所有老式的电车都属于这一类型，在上个世纪20年代被广泛使用。这辆车于1956年退役，1996年按原样翻修一新。104号建于1921年，469号建于1927年，774号建于1936年。1041号建于1973年。自1970年代中期以来，直到2002年，形状古朴的 W 级电车逐渐退役，132辆 B 级和300多辆 Z 级和 A 级的电车驶进了墨尔本的电车轨道。形状各异，色彩斑斓，纵横奔驰，令人目不暇接。最近的几年，又新增了90多辆最新式的 C 级和 D 级的低底座加长车厢的电车，乘客们上下如履平地，更方便了残疾人乘客。此外，墨尔本还铺设了新的铁轨，开辟和延长了好几条电车线路。新建的车站设有自动售票机、公用电话和电子导游指南机。目前，那些已经退役的 W 级电车，在安装了现代化安全设施之后，又重放异彩，气度非凡地再现街头，为墨尔本充满文化的气氛增添了几分古典的风采。在市中心有专门为旅游者设立的免费的环城游览电车，都是经过翻新的最老式的电车。游览车每10分钟一辆，在城中双向对开，带你观光沿途的著名景点。Thank you. 车上还配备了专职的导游以及免费的旅游指南和地图，深受旅游者和当地居民的喜爱。墨尔本电车系统中最闪亮也是最令人陶醉的，就是世界上第1家电车餐馆。紫红的地毯，天鹅绒的座位，银质的餐具，古典亚麻布的窗帘，无不折射出前个世纪欧洲上流社会的生活风情。
Now, the tram we are on is a W-class tram. It was constructed in 1927 and it is the oldest tram on Melbourne roads. Well, everyone is initially very surprised at the formal surroundings of the colonial tram car and how magnificent the food is presented. Yep, early dinner is 5:45 till 7:15 p.m, so it's only an hour and a half. And then we have our late dinner, which is a 3-hour journey, and that's 8:30 to 11:30. We get a lot of tourists on our early dinner, and then on our late dinner we get a lot of business people and locals as well. For the late dinner we offer 5 courses, so you would start with the entree, the main course and the desserts. We also have a kangaroo, which is really nice. We have special events aboard on the tram. Sometimes people will book the whole tram for a wedding function, and sometimes we have 60th birthdays as well. I guess tram, we have a lot of romance, a lot of celebration. A gentleman who came on board, tram full of strangers, and of course he presented his lady with a huge 1 metre box of rose petals, and she's put her hand through and she's looking for something, and she's pulled out this beautiful diamond, and he's got it on his knees, and in the middle of 24 other strange passengers he's, you know, I love you and will you marry me? The whole tram burst into tears. It was absolutely beautiful. So you know, you can have a couple that just got married 2 days ago and they're on their honeymoon, and they're sitting right next door to a couple that are on their golden wedding anniversary, you know, 50 years of unconditional love, tolerance and passion, and they're delightful.电车餐馆是墨尔本人的一个创举，于1983年开张。在改装1927年生产的老电车时，特别安装了防震设施以及空调和现代化的设备。瞧，车身在晃动，而酒杯里的酒却平稳如常。车窗的玻璃是单向观望的，在里面用餐时绝不会受到窗外好奇目光的打扰。目前有3辆餐车在运营，每晚2次营业。虽然价格不菲，但永远是座无虚席。要想吃饭的话，必须在几个月之前约定座位。华灯初上，夜幕降临。或3、5好友，或家人，或情侣，坐在豪华的车厢里，笼罩在维多利亚时代贵族式温馨典雅的气氛中，一边品尝着佳肴美酒，一边观赏着窗外的迷人景色，这是何等的享受啊！有轨电车已经成了墨尔本的文化传统。这些荡漾在各个交通要道上的庞然大物，1个多世纪以来，用他们那叮当叮当的铃声，一直向人们传输着这样一种信息：在向现代化发展的进程中，切莫急功近利地抛弃那些对环境和人文有益的传统。